ဟုတ်ကဲ့မိတ်ဆွေများအားလုံးပဲမင်္ဂလာပါ။ຫນွေဦးသတင်းများကဏ္ဍမှကြေဆိုလိုက်ပါရစေ။မိတ်ဆွေတို့အနေနဲ့ຫນွေဦးသတင်းများကိုစင်စစ်မှတ်ပြကြည့်ကြည့်နိုင်ရန်အတွက် Subscribe လေးများအင်ဦးဆုံးလုပ်ထားပေးကြပါလို့တောင်းဆိုချင်ပါတယ်ခင်ဗျ။ဟုတ်ကဲ့အခုတင်ဆက်ပေးမယ့်အကြောင်းအရာကတော့ຫນွေပြားပြောက်ကြားဖွဲ့များနဲ့အင်တာဗျူးကြည့်ပြီးကြည့်ရတော့အပြင်များတဲ့ဆိုကြပါဘူး။မင်္ဂလာပါရှင်အခုအကြောင်းအရာနဲ့ပတ်သက်တဲ့ဗီဒီယိုဖိုင်ကိုတော့အနောက်မှာတင်ဆက်ပေးထားတာဖြစ်တာမို့ဝင်ရောက်ကြည့်ရှုဝေဖန်သုံးသပ်ပေးကြပါဦးရှင်ဟုတ်ကဲ့ကျွန်တော်တို့ဒီမြို့ပြပျောက်ကြားယူဂျီဂျီဆိုတဲ့အရာကိုကျွန်တော်တို့ကအနက်တိတ်ပဲဖွင့်လိုက်လို့ရှိရင်ပြည်သူပဲဗျဘယ်သူမှမဟုတ်ပြည်သူတွေကပေါက်ဖွာလာတဲ့တော်လှန်ရေးပြည်သူတွေပဲသူတို့မှာကဘာရှိလဲဆိုလို့ရှိရင်သူတို့မှာဘာမှမရှိရှိတာကသူတို့မှာအတွေးအကြံရှိတယ်စစ်ကောင်စီကိုတော်လှန်ဖို့စစ်ကူးစစ်တမ်းရှိတယ်စစ်အာဏာရှင်ချုပ်ငြင်းရေးစစ်တပ်ကိုအနှောက်ယှက်ပေးဖို့မျိုးပြမှာစစ်တပ်ကိုအနှောက်ယှက်ပေးဖို့အတွေ့အကြံရှိတယ်။ဒါတွေပဲသူတို့မှာတွေ့ကြံရှိတယ်ပေါ့နော်။ဟိုဒါအခြေခံကြကြကျွန်တော်တို့စဉ်းစားကြတာပေါ့။ဒါပေမဲ့မြို့ပြပျောက်ကြားလို့ပြောလိုက်လို့ရှိရင်လူတွေကမကွဲတာကဟိုဘယ်လိုပြောမလဲဆိုလို့ရှိရင်တချို့နေရာတွေမှာကကျွန်တော်တို့ဟိုဘယ်လိုပြောမလဲဗျာဟိုဒိုးတာတနက်ကန်တနကြီးကန်ပြီးတော့ဟိုဗဒရင်ဆိုင်ပြီးတိုက်နေတဲ့လူတွေနဲ့မြို့ပြမှာအဘုံဖွဲတယ်ဟိုပဲဖြစ်ဖြစ်အဲစစ်ကောက်စီရဲ့တောက်တန်တွေကိုရှင်းလင်းတုတ်တင်နေပဲဖြစ်ဖြစ်အဲ့လိုလူတွေနဲ့ကျွန်တော်တို့ကရှင်လို့တော့မရဘူးနှိုင်းရှင်လို့တော့မရဘူးဘာဖြစ်လို့လဲဆိုလို့ရှိရင်အဲဟိုအခြေခံကြကြကျွန်တော်တို့အဲဒီလူမျိုးနေမြေရနေပြီးတော့တဆင့် EO နေရာတွေပဲဖြစ်ဖြစ်ဒေသဆိုင်ရာနေရာတွေမှာပဲဖြစ်ဖြစ်ပေါ့နော်ကျွန်တော်တို့တွေလက်လက်ကန်ပြီးတော့တော်လှန်နေတဲ့အခါမှာဆိုလို့ရှိရင်ပုံနဲ့တမျိုးသူတို့ရောအရင်တော့မြို့ပြပျောက်ကြားမဖြစ်ခဲ့ဘူးလားဖြစ်ခဲ့တာပဲဒါပေမဲ့အချင်းကြီးအကျိုးကြောင့်သူတို့အီအောင်နေမြေတဲ့ရောက်လာတယ်အဲလက်နက်ကန်တော်နေရတဲ့သူတို့ပါလာကြတယ်ဒါမျိုးတွေလည်းသူတို့တွေကြုံတွေ့ရတယ်ပေါ့နောက်တစ်ချက်ကကျွန်တော်တို့မြို့ပြပျောက်ကြားဆိုတဲ့အရာကိုကျွန်တော်တို့အနက်အဓိပ္ပာယ်ဖွင့်ဖို့ impotent ခက်ခဲတဲ့အချက်တခုရှိတာကမြို့ပြပျောက်ကြားကဘာလဲပဲလဲဆိုတော့ကျွန်တော်တို့အင်တာခက်ခဲပါတယ်။ဘာလဲဆိုလို့ရှိရင်ရှင်းရှင်းနေပဲ။စစ်အာဏာရှင်စနစ်ကိုမကြိုက်လို့တော်လှန်တာ။စစ်တပ်အုပ်ချုပ်မှုကိုမကြိုက်လို့တော်လှန်တာ။ဒါပဲ။ပဲလဲ။စစ်တပ်ရဲ့ဒေါက်တာနေမှန်သမျှအဲစစ်တပ်ရဲ့အခမ်းကဏ္ဍမှန်သမျှကိုသူတို့ရရနေရရရအခြေအနေကနေသူတို့ဟိုနှီးမျိုးစုံနဲ့သူတို့စူးစားပြီးတော့ပြောမယ်ဆိုလို့ရှိရင်အနောက်ဆက်ပြီးလားဒါကမြို့ပြကျူကြီးကြီးမြို့ပြပျောက်ကြားတွေရဲ့အခန့်ခန္ဓာโอเคမြို့ပြရောက်ပျောက်ကြားတွေကဘယ်လောက်ထိကျွန်တော်တို့စွန့်စားရလဲ2021ခုနှစ်ကလှိုင်းသာရမှာเนาะလှိုင်းသာရမှာအပေါ်နိုင်ကြခဲ့တဲ့ညီငယ်လေးတယောက်ကျွန်တော်နဲ့အင်တာဗျူးခွင့်ရခဲ့ပါတယ်။တောင်ရတတိရေတဘူးနဲ့မျက်ဖောက်ထဲမှာနေခဲ့ရဘယ်သူမှမသိဘူး။တောင်ရတတိဘာလို့ဝင်လန်းထွက်လန်းထွက်လန်းမသာလို့သူ့မှာမထွက်နိုင်ဘူးဖြစ်တယ်။ရေတဘူးလေးနဲ့ခြေရလက်ကုန်နေပြီ။နောက်ဆုံးကိုသေးကိုတောက်အောင်လို့ဖြစ်တယ်တောင်ရတတိအိမ်မျက်ဖောက်ထဲမှာမျက်ကျွန်တော်လူတရက်လောက်ရှိတဲ့လှိုင်းသားမှာရှိတဲ့မျက်ဖောက်ထဲမှာကျွန်တော်တို့ဝတ်နေရတာကျွန်တော်နဲ့အင်တာဗျူးခွင့်ရတယ်ဒါသူ့ရဲ့အတွေ့အကြုံဘယ်သူမှမသိရတယ်နောက်တစ်ချက်ကမြို့ပြပျောက်ကြားတွေကကျွန်တော်တို့မစ်ရှင်တွေလုပ်တယ်မစ်ရှင်တွေလုပ်တဲ့အခါမှာဘာတွေဖြစ်လာလဲဆိုလို့ရှိရင်ပြင်းနေတယ်ရှိတတိယပစ္စည်းအရင်းကြီးပစ္စည်းဆိုတာကတော့အားလုံးသိပါတယ်မန်းပါဝါအရင်းကြီး
ลูซ่าอินนี่บ่เนาะปิดตัวเลยสิ่งที่เรียนเชื่อใจอินนี่เรียนเชื่อใจอินนี่มันก็มุติจะมุ่งชีวิตสิ่งที่เรียนเชื่อใจอินนี่ปิดตัวเลยสิ่งที่เราไม่จีอินนี่นับถอยอินนี่ที่คุ้นชีวิตอะไรอะไรบาลเลสรู้สิ่งเป็นดอมาลูยาตัวเองเช่นมาขันยาเรบวะอินนี่ยุบยับยับจารีย์ จันนโรเล่นอะไรตัวไหนซาดินเนี่ยใช่ไหมโอ้เป็ดยังเป็ดตะกุยเป็ดตัวบ้าเป็ดว้าบ้าสุดลุ่มเนาะถ้าการอ่ะบุลูกเอพีดีเอฟพีพีแต่ยังตะกุยจ้าวิดาฟีอีเอาแล้วเอาเข้ามาพีพีพาไปพีพีจันนโรมาโอ้ชีนี่ตะกุยจันนโรมาซีดีซีจ้าพี่ว่าไหมส่วนมีเบียร์เปล่าจ้าเลยมาซีดีซีมิชิปัตุว่าเลยซีดีซีเลยส่วนปัตุว่าเลยซีดีซีมิชิ พี่ตลอดเส้นนิสัยนิสัยเสียเอาตัวเองงาสังเอาตัวเองกูนิสัยนิสัยกูเอาเพื่อจะรับบ่จ้ะกูยินดีมีหน้ามือด้านไหนเดี๋ยวเนี้ยกูเอากูเลิกจ้ารับบ่เอลูนี่เนี่ยอ่ะป้อมเป้สอนเทนี่แหละมีอะไรจะงี้จันนโรยังกูมาเป็นพี่พี่นี่บีโรมาเป็นพี่พี่มันเลยมาเป็นพี่พี่มาอย่างมาเป็นพี่พี่มีโอกาสอยู่ที่เปล่าจ้าเลย อันนี้ไอ้สองที่พี่เขียนยาวเลยจันนโรมันมาอุสุรุษีแต่ท้องเจาะเลยแต่ท้องเสียเจาะสอรี่จันนโรมันมาอุสุรุษีท้องเสียเจาะเก่งแค่ไหนยี่ตัวยาสุรุษีแต่ท้องเสียเจาะเลยอะไรฮะเรื่องกงลุงอ่ะแล้วสิเสกังสีเอ ยืนยันท้องเด็กจริงชาชาจริงขันยาแต่เรื่องของนู้นจันนโรปยังเปลี่ยนมีรอตรงตาลายมันสูงสิมีโอกาสยืนยันเปล่าจ้าเลยก็ตู้ลูกตู้ลูกเด็กแต่เป็นแม่ลูกที่มาขันลูกที่ขันนู้นเลยไม่ยาวแต่ก็จันนโรมีโอกาสเปล่าจ้าจะพูดเลยเย่ปกติสิ่งที่ยาวเปล่าจริงหรือเปล่าโอเค ยูบี้ยูจีเปล่าจ้าเลยเสียงเสียดนะจันนโรเปล่าเปล่ายูบี้ยูจีเปล่าจ้าเลยเสียงเสียดนะอ่ะเจ็ดนั่นเจ็ดเลยสิปัตมาตเจ้าก็บาลเลสุรุษีปีดูลูดูกูพี่เนยชกเชนี่เลยสิตใจเย่เท่าใดนี่สิตใจอาเป็นนี่เท่าขันนี่เลยลูดีปีดูลูษีเอ เสด็จเย่ยี่ป่าเรื่องข้างกันนั้นมาสิ่งนี้จะดูดีแต่มาโม่เสด็จเย่ยี่ป่าเรื่องข้างกันนั้นมาสิ่งนี้เนี่ยนิยารีกูจันนโรตักเข้มนิมิโอโซนตักเข้มเป็นลุงนี่แหละจันนโรมาดีอาตุลกิสาดูดีอาทิตย์สักก้าอันนี้มาพิเศษอะไรอภัยสินไม่ชิบแล้วก็ชิบแต่ชั่ว พี่ยัดมาสูรุษิงพี่สิงนี่ดีสิตัวเราเยอะแยะสิสิเนี่ยที่ที่ด่ากันกูต้องทำอะไรเดี๋ยวพี่แม่แล้วมาพี่จะตัวอะไรขามาไอ้แล้วตอนนั้นนี่พี่สิงสิอะไรสิอะไรขามาจันนอเอลี่อินเตอร์วิวกูโอเอลี่กูรันลูกเขยเนี่ยยูบี้ยูจีเปล่าจ้าลีเยาวลีกูเนาะแต่ยังลุงจันนอเนี่ยงูละ จะน้องงูยี่ปีนี้ตัวจานี่เปลี่ยวยังอะไรกันนัทเท้านัทเส้นเนี่ยใช่ไหมนัทเท้านัทเส้นเนี่ยมาจะน้องเปลี่ยวละตัวนี้มาเลยขนาดยี่สิบสี่ตัวนี้ยี่เวลามาหกวิ่งแต่พี่แม่พี่เส้นนี่พี่ลาลุ่ยสิแต่พี่มาก็ไอ้พี่เส้นแค่เนี่ยลุยมีตาจูวินนี่ เพราะว่านี่ดูตัวนี้มาเลยเจ็บไหมนะตัวนี้ขันซะจันนโรจังจันนโรจังสุดเลยเพราะว่าตัวนี้มาเมียนตัวนี้ถ้าเป็นแม่มาลูกมาเมียถ้าก็มาจังเลยสุดลุ่มสิตอนนี้ที่จันนโรเส้นนี้จ่าเลยสุดเลยแค่ยุ่งเจ้าเมียนตัวนี้เจ็บไหมที่มาเมียนสิ่งนี้พิทาพิจารณาจันนโร ไม่มีกูรีตัวแก่ชูจีดีมาก
แต่ตัวไปจนเราอยู่ที่บ้านสุราก็ไปทำมาจนเราทุบยอมมาเลยมาหูสีมาเลยมาหูเอ้ยที่คู่เวสีอยู่ที่สุราอยากก็เขมรู้จนเราดีเอ้ยอาลงโตปีดูลูดูดีเอ้ยเป็ดเป็ดแข็งดูแลได้ไหมป้าไปป้าเจ้าเลยสุดที่มาปิ้วจีนมาขายเนี่ยดูแลได้ไหมป้าไป ทบทวนไปลูกเมียเนี่ยลูดีพี่นี่ลูอ่ะที่มาพูดจริงมาขายเนี่ยลูเรียนได้ไหมพี่ตาลูกเก็บไปเดี๋ยวไปลูแต่ยังจะไปลูอีเอาแล้วเอามาชิมเนี่ยลูดีลูจันนรุทบทวนพี่ตาลูไม่ยากเลยลูมีอยู่ดูดูลูพี่นี่เลยตอนนี้เอ้ยอาจจะดูดูลูพี่นี่เราจันนรุไม่มีกุลีดูสิเกียร์ไปโอเคน้าส่งส่งแต่ลิจันนรุเปล่าไหมอะไรก็ ปลาเลสุลุสินมีอุปยาเปล่าจะตะพวยดีเอ๊ะแค่เคยดีแต่แกแค่เคยดีปลาเลสุลุสินมีอุปยาเปล่าจะตะพวยสุลุสินเอ๊ะจะชูฟันไรจารี เป้พ่อเป้เป้โอ้ยแม่เป้ไม่ใช่กามาเลยเป้เนี่ยมากามาเลยมิ้นบลูกามาเลยอ่ะตีตีก็อ่ะสักตีจริงเนี่ยไม่ได้สุสานเนี่ยอ่ะบีเล่บีดอว์ที่เกิดเกะกามาสุลุสินอ่ะที่มาพิจารณาได้สิละอะไรตัดอะไรมากันตันเดียร์เนี่ยมีอะไรพิจารณาตัดเช็คตุเรียติเช็คก็ จันนโรก้าเลยก็ไม่ใช่ว่ากูมาเบียวจันนโรป่วยกันเอ้ยจันนโรป่วยกันไปลูกศิษย์จันนโรเปลี่ยนที่เปียบ้าไม่สูรุษิอะไรมาบาปที่ตัวเลยสูรุษิแต่พักก็ประสานทบิมบ่ประสานปั๊มบุปผีไม่ลูดันซาตี้เนี่ยที่ยูจีจีเนี่ยจะมา trust คู่ไอ้มาอันนี้จะได้สิ ป้าเจ้าอันนี้จะได้สิเลยสุดเลยแต่ชูยูจีดีก็เลยพี่แม่สุดเลยสิเนาะพี่แม่สุดเลยสิเนาะตอนนี้ผมมาก็จะเห็นเลือดที่สาลีดีเลยสิละมาเลยทำไปแม่อันนี้ยูจีก็ลงเป็นจีเลยปะมีเพียงมาตะเคี่ยวหูแล้วเราลาลาลงนี่เลยลุยที่ยามมันสิ ฉันนั่นที่สักแค่เด็ดฉันนั่นอินดัสทรีกุญยาเกเรยูจีพูดสังหารไปแล้วสิเด็ดเนาะสังหารไปแล้วสิบาร์เด็ดสังหารไปแล้วสิเด็ดพูดเลยก็ลงฉันเนาะอารมณ์มาปงตัวบ่ตุนิมุตุกุสิเด็ดที่ตอนนี้เป็นตัวมามันดีหรอตัวโลกกับมามันสิหรอตัวเอ๋ปงตัวบ่ตุนิมุตุหรอนะ ยูจีสุระอัลลูดูยูรีมีอุปยาเปียกจะตะพวยสุระอัลลูดูยูรีตอนนี้เป็นเมมบาร์เราเลยฉันนั่นรู้บ้ามาไม่รู้ดอกเสียงเขาเนี่ยสักอะไรลูกฉันนั่นรู้ว่ามีอุปยาเปียกจะตะพวยดีเอ็ดดีเยี่ยจีเอ็ดข้างข้างนั่นเองกูฉันนั่นรู้บลูมีเต็มปีอาเมเลสุระก้าดีมือจะทับไปมุอปายองเลยฉันนั่นรู้ ทั้งปีนี้เนี่ยดูดีกันเลยเส้นนั้นเส้นนั้นเป็นสิ่งเนี่ยดูเรื่องที่เช่นนั้นรู้ฉันนั้นรู้ที่มีอุปยาเปล่าจะตะพวยดีเปล่าเลยก็ยังตามวันยิ้มตามวันขำมุตามที่ดีปะปะแล้วพี่ดีไหนอ่ะไหมเอ๋แล้วพี่ดีไหนลูกศิษย์ว่าเปล่าเลยไหมส่วนเอง trust ดีพี่ลามะยงจิมูดีพี่ลามะยงจิมูยังนักเว็บมาพี่ลามะที่สามูดีพี่ลามะที่สามูยังนักเว็บมาพี่ลามะที่สามูยังนักเว็บมาฉันนั่นรู้จู่อเมียดีทัวร์ลามะตอนนี้จู่อเมียดีทัวร์ลามะอะไรเอาจริงๆนะฉันนั่นรู้สูรุจินากาเลยฉันนั่นรู้เลสิตอนนั้นยังกูฉันนั่นรู้มีอุปยาเปล่าจะตะพวยดีเล่านี่จ่าเลยสูรีเอียวฉันนั่นช่วงตรงนั้นเลยเด็กข้ามา
Turu alunga. Tekhiro bawari ni jinge jara. Atati ni jinge jara. Turu panzi kaya lai bi solution. Asolo tama. Asolo matama ya bu solution. สิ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 โจยมาตุลุปลาทิวตุลุอัตมติอ่ะพอทัวมาเลยสุดเลยสิมาพอทัวสิโจยมาเนี่ยตีวาระดูดีเลยสิลุมติตุมติณท้าวณสัตโตนี่เลยไปนอกไปเราเอาลงเปลี่ยนสิมีปัจจัยจัดทัพเพื่อดีภาษีขันยามุอยากดีกูเรา ก็เช่นยังไม่ติดใจปีเดียวตัวพันธุ์สีแดงอันนั้นก็รู้เลยเดี๋ยวได้เล็กก็เช่นยังไม่ติดสิ่งก่อนสิเราว่ามาทบทวนเอาภาษามาทบทวนเอาเลยใช่ไหมสิ่งก่อนสิ่งก็เลยตัวนัดไว้อันนั้นก็น้องอ่ะประตูสีมาจันนรุยังสิ่งไรอยู่สิจันนรุยังที่แสดงก่อนยังกูเลยจันนรุเปลี่ยนสีอ่ะแสดงก่อนยังสิ่งมือเนาะ แต่ข้าเรียนเจ้าหนูว่าลูกคู่ลูกเล็กอยู่อะงานลูกเล็กไปเลยงานลูกเล็กไปเลยงานนั้นเป็นเว็บเว็บคนนั้นมาหาไม่ลูกเล็กไปเลยสิลูกสิ่งแต่ข้าเรียนมาเนาะเก่าเนี่ยเจ้าหนูพูดดีลูกเล็กเดี๋ยวสุดเลยทุกอย่างเจ็บปวดเนาะตามวิญญาณตามความคิดเจ้าหนูตามสิ่งเจ้าหนูตามความเข้มแข็งเด็ดตัดติ๋วเจ้าหนูใจเด็ดแต่เมื่อเทพมาก็อะไรอย่างนี้จะส่งลูกเอร่าตลอดเลย อะไรอย่างนี้พี่รอนอกจากเว้ยไอ้วิ่งก็ยังกระเทียเตียวสีเปล่าพี่รอพังแค่อะไรสิบุษย์เอ็ดดูกาพี่มีพรอมพอพอรู้สิจันนุสงมาตีเว้ยสิจอยมาตีกาเว้ยสิจอยมาตีเลยดูดิมันเอวอะคู่เชิดจันนุพี่ว่าไหมจังก็ยังสิจอยต้องกูสิชาวละคนละสิบ อินเสียงเท่านั้นไม่ยากดีเลยจูจีดีมีอะไรสิฉันบอกเลยเนาะมีแต่แค่ไหนมาเท่าไรเนาะอ่ะบอกมาก็ตัวยาสีดีนี่เลยมีแต่แค่ไหนมาเสียใจลูดีเท่าไรเสียใจต้องกูสิแต่เรื่องของเราจันนโร มีแบบจูจีเปล่าจ้าเลยกูที่ดีสิ่งเหล่านี้เนี่ยจันนโรมีตัวเรียกน่าเล่นละครนามสุดลุ้นตัวมาเลยบัวเรศีเดตัวมาตอนนี้อันนี้ตาลาเลยตัวเรียกแข่งเชื่อสิตอนนี้จ้ารับชุดเด็กตะคุบเวสีตะคุบบ่ยาจะพามาการอสิ่งก่อนเสียวาระพิมพ์ตะคุ สิ่งก่อนเสียเท่าไหร่เนี่ยเช่นในนักศึกษาเลยก็เนาะอะไรมาสรุปเช่นเนาะอพยพเช่นนั้นสุดสวยมือสีดำแต่ไม่แม้อะไรลู่เดียวจังกูเรื่องลู่ดีปัญญาพังแข็งอะไรสุราประตูตีแกย้ายมือเดียวกูเช่นนั้นรู้ไม่เช่นนั้นก็มาไอ้ย้ายมือเดียวจังเช่นนั้นรู้ยูจีดีปัญญาพังแข็งแค่ยาปีเลสุรากูประตูตีเลยทารียาสักเต็มที่กู ตัวก็สกอลลูกอะไรเตจ่าเตจ่าลีลาอะไรมาแทนจิวอะไรซีซันเนจ่าก็อัลลูโลกเลยเตจ่าวิสุมาตาตัวเช่นเล่นอะไรสุดเลยตัวอยากเลยตัวโลกเลยแล้วอะไรเดียกข้ามาเลยตัวโลกอยู่อะไรเนาะตัวเชื่อมาเทมาข้างซ้ำมุปาเพียดามาเทมาตัวเลยลูดาเลยอะตัวเกลูดาเลยลูดียากู ลูกเดียวกันชิลูเลียร์มาลูเลียร์อุปยขาเลปูเลียร์ชิเชมีตานะมองเนี่ยจามาสามีนายหัวบัดเป็นแบบนี้ที่บ้านกูนั่นแหละชิที่บ้านกูนั่นแหละมองตาแบบนี้แต่เมื่ออุปยขาสูเลยยาอีกอะพามันชิลอันนี้ยาวจันนรัวเชื่อมไปเทมาเทบีโรตุลุยาจูดาสองยานียาบาร์เรสูเลยยูบยาอยู่ที่เปล่าจาริ ลุงเอริกาจันโอยิ่งพูดจังเลยจันโอรู้อุปยขาตัวใหญ่เลยจิตใจมาเลยจันโออะไรก็แต่เนี่ยสามารถปกนั่นเลยกูจันโอนาริชัน
bo, atan, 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 at